그 해부학적으로 스터넘, 어, 흉골, 복장뼈, 뭐 가슴뼈라고 하는데 이 노치 밑에서 톡 튀어나오는 것이 루이스 앵글이고 이것을 기준해서 그 위쪽이 그 퍼스트고 이걸 기준해서 밑쪽이 세컨드 인터코스탈 스페이스며 그 밸브가 있는 그 해부학적인 그 실제하고 소리가 들리는 데는 다르다. 소리가 이제 에이둑 밸브의 에리어는 오른쪽에 두 번째고 특히 ES가 잘 들리고 왼쪽에 두 번째는 그 펄머리 밸브가 소리가 잘 들리는 데인데 특히 PS라든가 ASD가 있고 또 뭐 VS도 들리고 또 PS가 같이 있는 투트라돌즈 펠로트, 코악티시나보 웨타 뭐 그리고 또 오른쪽에 그 AS 쪽 여기에 하이퍼트로피 오브 더 카디오마이패시도 들린다. 루이스 이런 거를 중심으로 한 것이고 그다음에 세 번째 인터코스탈 스페이스에 보면 그 왼쪽에 있는 것이 그 앱스 포인트라고 해서 이것은 에오틱 스테노시스의 반대인 에오틱 리거지테이션이 들리는 것이고 네 번째에 그 오른쪽에 보면 트리커스 밸브가 여기 있지만은 잘 들리는 것은 다섯 번째나 여섯 번째 그 왼쪽에 여기서 트리커스 밸브 리거지테이션이 잘 들리고 즉 트리커스 밸브 소리가 잘 들리고 미트럴 밸브는 그 세 번째 인터코스탈 앱스 포인트에 있지만 이것이 잘 들리는 것은 그 에이펙스 하트의 에이펙스 쪽에 미트럴 밸브가 잘 들려서 여기서 미트럴 밸브의 리거지테이션이니까 스테노시스의 사운드가 커진다든가 혹은 또 하이퍼트로피ክ 카디오마이패시 소리가 그 숨을 뱉었을 때 그 라이트 벤트리클의 프리로드가 작아서 잘 들리는 것들이 들린다. 리거시테이션이라는 것은 전부 다 비정상적인 뭐뭐를 말하는 것이고 그 ASD에서 럼블링 머머는 그 트리커스 밸브니까 이그 레프트 스토넘의 하부에서 들리게 되고 그 VSD의 그 디아스톨티 럼블링 머머는 그 미트럴 밸브니까 원래 있던 장소가 아니고 에이펙스 쪽에서 미트럴 밸브의 리거시테이션이 잘 들리는 것이다. 그리고 아이젠맹거가 생기는 경우는 그 페이턴 덕트 아테리오스를 갖다가 수술하지 않고 잘못돼 가지고 이제 그 펄머리 아테리 하이포텐션을 이렇게 오게 된 그 레프트 라이트에서 라이트 레프트 션트가 된 것을 말하는 것인데 이거 외에도 그 아이젠맹거가 오는 것은 에어타 아트리오 베트리클러 셉털 디펙트 즉, 작은 그 ASD든가 혹은 아주 큰 VSD가 돼가지고 이럴 경우 특히 그 비트럴 밸브 리거시테이션 소리라든가 혹은 또 시스톨릭 때의 그 인피어리어 그 레프트 인피어리어 그 스토너의 레프트 인피어리어에서 들리는 판시스톨릭 머머 같은 것이 VSD처럼 들리기도 한다. 그래서 밸브의 원래 위치하고 그 소리가 잘 드는 데하고 그리고 각 그 부위에서 들리는 뭐 퍼시스트 보면은 그 펄모리 스테노시스 부위에서 시스톨릭, 디아스톨릭 때 다 들리는 거 그걸 시스턴트 머머 그 루이스 앵글, 앱스 포인트 이런 것에 대한 개념이 되어 있어야 된다. 이 왼쪽 두 번째 인터코스탈 스페이스 여러 가지가 들리는데 특히 이젝팅 사운드가 들리는 것은 그 ASD든가 PDA라고 했다. 그 만일 그 운동할 때 힘이 든 애가 그 왼쪽 그 복장뼈 왼쪽 그 위 가장자리에서 6분의 2의 그 수축기 박출음 이젝팅 머머가 들리고 그 S1 말고 S2 그 APP2, A2P2의 그 사운드 스테노시스가 있는 것처럼 호흡 양상과 상관없이 제2 심음이 넓게 분리되어 스플리팅 되어 있다고 하면은 이쪽으로다가 이제 많은 그 피가 오기 때문에 펄모리에 들어가기 때문에 그 호흡 양상과 관계없이 넓게 분리되어 있다고 볼 수가 있고 이것의 그 EKG를 볼 때 그 V1, 2에서 RR가 돼서 라이트 번들 브랜치 이 브록 이기 때문에 라이트 벤트리클이 그
인라지먼트 된 증상을 보이면은 이것이 이제 우심실 비대가 되는데, 이런 넓고 고정적인 분열된 그 S2 그 디아스톨릭 뭐뭐가 들린다고 하는 것은 ASD의 뭐 특징이라고 볼 수가 있다. 그 디아스톨릭 때는 스플리팅이 들리고 시스톨릭 때는 그 이젝팅 그 사운드, 그 이젝팅 뭐뭐 PS와 똑같은 이젝팅 뭐뭐가 들리면 이것이 그 ASD의 특징이라고 볼 수가 있겠다. 그 어떤 운동 같은 걸 할 때에 아프다는 것은 그 레스팅 앵기나 해가지고 코로나리 아터리에 피가 잘 안 가지는 앵기나 비슷한 것으로 볼 수 있는데, 이런 사람이 오른쪽 두 번째 갈비 사이에서 수축기의 그 심잡음, 그 뭐뭐가 들리는데, 이 소리가 목동맥 쪽으로 그 커먼 캐로티드 쪽으로 간다고 하면은